안녕하십니까. 8월 26일 지표 추적자 시작하겠습니다. 늦게 시작했으니까 빨리 끝내도록 하겠습니다. 다른 데 촬영한다고. 그래서, 뭐랄까. 계속 여기 앉아서만은 할 수가 없어가지고. 그래서, 그냥 다른 데서 가끔 보면 좀 새롭기도 하셨으면 좋겠습니다. 저도 그냥, 뭐랄까, 다른 데 가끔 가고. 그래야 이제 나중에 저도 저희 채널이 좀 성장하면 여러분들한테 다양한 관점을 보여드릴 수 있으니까요. 자꾸 제 관점을 말씀드리면 이제 편협적으로 돼요. 저도 그렇고. 그래서 다양한 관점을 보셔야 됩니다. 그래서 일종의 품앗이 같은 그런 느낌이 있거든요. 그래서 낯설더라도 좀 이해해 주시고요. 그리고 제가 한 가지 말씀드리면은 제가 이제 말이 많다 보니까 또는 여러 가지를 다루다 보니까 어쩌면 어떨 때는 좀 거슬리실 수도 있어요. 제가 하는 말이나 저의 관점 이런 것들이. 근데 구로사와 아키라 영화 보면 란이란 영화가 있습니다. 전란할 때 란인데 그거 보면은 성주 옆에 광대가 있어요. 광대. 유럽 왕실에도 있었는데 광대가 있는데 그 광대가 진실을 막 얘기합니다. 그러니까 좀 체면 때문이든 아니면 이제 외면하고 있는 진실을 광대가 나는 광대니까 이러면서 막 얘기합니다. 그러면 사람들이 그 텐션 엄청 높아진 텐션이 있어요. 말은 못하지만 막 가슴에 두고 있던 걸 광대가 얘기하면 성주나 누가 아이씨 저리 가 꺼져 이러면서 이제 일종의 해소가 되는 거거든요. 그래서 저는 사실은 제가 다른 사람들이 볼 때 좀 이상한 관점 또는 뭐 음모론 같은 거 이런 거 저는 믿어요. 저는 믿는데 사실 저는 믿어요. 저 안 믿는 거 그냥 연기로 하진 않습니다. 근데 저는 믿는데 일반적으로 받아들이기 힘들다는 거 알아요. 저도. 그리고 어떤 여의도 주류에서도 저런 먼 얘기 상관관계 낮고 그런 증명할 수 없는 얘기 하지 말고 상관관계 가지고 와 이렇게 하는 거 알아요. 하지만 그렇게 할 수도 있어요. 저도 나름 어떻게 보면 좀 뒤늦게 들어갔지만 훈련받은 애널리스트니까 였었으니까. 하지만 저는 이제 제 포지셔닝을 일부러 그렇게 한 거죠. 의도했든 아니든 제 캐릭터가 원래 그렇기도 하고 저는 여러분들한테 다른 관점 또는 사람들이 말하기 꺼려하는 거 또는 체면 때문에 말 못하는 거를 저는 말씀드리고 싶은 거예요. 그 중에 진실이 있을 수도 있는 거잖아요. 그래서 어쩌면 좀 부족한 것도 있고 제 논리가 부족하거나 그럴 수도 있지만 그런 차원에서 좀 너그러이 봐주시면 감사하겠습니다. 그래서 다 나와 같은 생각을 가지고 있는 건 아니니까. 그래서 저는 의외로 저는 약간 상대주의자고 다 당신 생각도 맞다 이렇게 사람을 죽이거나 사람을 죽이는 게 정당하다고 하거나 이런 것만 빼고 반인륜적인 것만 빼고 저는 견해는 항상 모두가 가지고 있을 수 있다라고 생각합니다. 그래서 많은 견해를 소개해드리고 그렇게 하도록 노력하겠습니다. 이렇게 얘기해놓고 저는 더 사파적인 거 계속 말씀드리죠. 이제 지표 추적자는 그럴 수 없죠. 그죠? 지표라는 어떤 객관적인 지표니까. 보시면 오늘 외인이 뭐랄까 요 본장에서만 소지섭님이 저한테 2만 원을 준 건가? 설마 그 소지섭님은 아니겠죠. 네. 진짜 소지섭님이면 팬이니까 캡처해 두도록 하겠습니다. 정말 소지섭님은 아니겠죠? 진섭이구나. 죄송합니다. 외인이 오늘은 1,000억 원어치만 이제 0.1조 원이니까 순매도 했는데 넥스트까지 합치면은 제가 오면서 보니까 1,000억 원 플러스더라고요. 그리고 장중에 제가 보고 있었는데 마이너스 4천억까지 찍었는데 후반에 오후에 장이 좀 들어올려지면서 외국인이 좀 산 것 같아요. 그래서 오늘까지 팔았으면 지금 이번 주만 외국인이 월, 화, 수 동안 7.2조 팔았거든요. 오늘도 팔면 8조 넘어가는 거라서 그랬는데 어쨌든 외국인이 조금 오늘 안 팔았다, 팔다가 되샀다라고 볼 수 있고 선물은 또 1조 원 샀더라고요. 그래서 요즘 선물 패턴만 보면 내일 걷어 올리는 건데 뭐 이렇게 생각이 드는데 아직
엔비디아 실적이라는 큰 이벤트가 있으니까 좀 봐야 되고, 오늘 외국인은 팔다가 되샀다라고 볼 수 있고요. 개인은 팔았어요. 개인은 PC 나왔어요. PC 뭐 나왔어요? 제가 아직 볼 수가 없기 때문에 잠깐 볼까? 잠깐 한번 볼까요? 이게 지표 추적자인데 지표가 나와가지고 PC가 뭐냐면 CPI는 컨슈머 프라이스 인덱스 이렇게 소비자 물가 지수 이런 거고, PC는 프라이스 컨슈머스 익스펜더처인가, 그러니까 그 장바구니 물가가 PC이고요. CPI는 그 품목이 정해져 있어요. PC는 사람들이 사는 거에 가중치를 더 줘서 그때마다 바뀌어요. 그래서 보자. 잠깐만 보겠습니다. 제가 급하게 볼 때는 그 investing.com을 보는데, PC 프라이스 인덱스가 YOY로는 3.6이 컨센서스인데 3.7 나왔네요. 꽤 높게 나왔고, 코어도 3.6 나왔네. 이러면 이제 금리가 상승하는 게 일반적인 거죠. 금리 상승은 이제 금리 선물 하락, 딱 그 정도 하고 있네요. 그래서 참 미국은 그런 거 보면 물가지수에 반응해. 우리나라 주식시장이 물가지수에 반응하는 거 보셨습니까? 그죠? 못 봤죠. 우리는 신경 안 씁니다. 우리는 GDP 나와도 신경 안 씁니다. 우리는 우리가 반응하는 건 뭐 뉴스, 누가 뭐 한다더라, 수주, 정부 정책, 그리고 돈 얼마 번다더라, 그리고 주주가치 환원, 요 정도지. 우리는 한국 시장은 지표를 무시는 아니고 아예 안 봐. 없는 것처럼 생각해. 그래서 주표 추적자 그래서 중요한 거죠. 제가 볼 때는. 우리만 봐. 이거 계속 보셔야 돼요. 이거 투자 오래 하시려면 이런 거 안 보고 그냥 가격만 따라다니시면 가격에 휘둘리다가 손해만 봐요. 그래서 가격이 왜 결정되는지에 대한 내 자신의 감을 가지고 계셔야 돼요. 지표 추적자 말고라도. 정 안 되면 중간에 주변에 인간 지표라도 하나 두셔야 돼요. 아버지가 산다. 그럼 팔아야 된다. 뭐 이런 것 정도라도. 그래야지 가격을 따라가면서 돈을 벌 수 있는 거지. 가격만 따라다니면 오늘 뭐 오른데, 오늘 한전기술 어제랑 오늘 폭등한데, 그거 따라가면 물리는 거예요. 지난번 그 반도체처럼, 지난번 2차전지처럼, 지난번 바이오처럼. 오히려 남들이 아무것도 안 보는 걸 사는 게 낫지, 살 때는. 오히려 오래 가져간다면. 물론 이제 그 상승의 초입엔 타야죠. 하지만 모두가 다 삼성전자 얘기할 때는 카페에 앉았는데 다 삼성전자 얘기하고 있어. 그럼 그때가 진짜 꼭지예요. 꼭지가 아니더라도 꼭지에서 만약에 꼭지가 형성된다면 한 70%, 80% 거기서 나와야 되는 겁니다. 그래서 옛날에는 나오면 갈 데가 없었죠. 코스피 팔면 그럼 뭐 사? 그랬는데 이제는 미장도 있고 채권도 있고 금도 있고 다 있어요. 투자 저변을, 투자 스펙트럼을 확대하면 돈이 없어서 못 굴리는 거지, 돈을 굴릴 데가 없어서 못 굴리는 건 아닙니다. 그러니까 좀 시야를 넓게 가지시면 좋을 것 같고요. 다음에 주체부 순매수 넘어가고, 코스피 오늘 조금 상승해서, 오늘 장중에, 그러니까 장 시작할 때는 별로 안 좋았는데 장중에 상승해가지고, 사실 장중에서 더 상승했었는데 마지막에 좀 밀렸죠. 보면 진짜 신기하지 않습니까? 또 121선 이평을 또 맞고 떨어졌어요. 그죠? 누가 그어놓은 것도 아닌데. 참 뭐 기계가 하는 건지 아니면 사람들 심리가 그런 건지 아니면 다 이걸 보고 있기 때문인지 모르겠지만, 어쨌든 121선 이동 평균이 또 저항선 역할을 해서 찍고 내려왔죠. 그래도 6,800, 6,700 위에서는, 여기 보시면 지금 요 21이평 6,500선하고 6,900선 121선 이평하고 요 사이에 지금 하나, 둘, 셋, 넷, 다섯, 여섯, 6영업일째 여기 갇혀 있는 겁니다. 그래서 이게 뚫리면 죄송합니다. 내일이 목요일이니까 내일 여기 7,000으로 올라가거나 6,500 아래로 내려가면 그쪽 방향으로 좀 반응하셔야 됩니다. 코스피 봤고요. 코스피는 6,800이다. 코스닥은 1포인트 움직였네. 네, 826포인트다. 826포인트. 그리고 이 친구도 약 21이평 자꾸 안 치려고 노력하고 있기 때문에, 만약에 내일 코스피가 위로 뿜는다, 그럼 코스닥도 뿜을 가능성이 있습니다. 하지만 코스피가 뿜으면, 위로 날아가면, JP모건은 항상 그렇습니다. 예, 항상 8월에 매도하라 그러고 10월에 매도하라 그러고 그렇습니다. 네. 사라고 할 때도 있긴 한데 별로 신경 쓰지 마세요. JP모건이 한국 시장 신경이나 쓸 것 같아요? 안 씁니다. 가지고 있는 것도 없고 고객들이 한국 시장에 투자하는 것도 없어서
JP 모건 한국 지사가 아웃바운드 세일즈 하려고 하는 거라서 그렇게 신경 쓰시 감사합니다. 그렇게 신경 쓰실 필요 없습니다. 네. 우리나라 보고서가 훨씬 더 성의 있게 쓰니까. 네. 근데 뭐 사라고 할 때도 있으니까. 사라고 할 때만 보면 되는 건가. 어쨌든 JP 모건 보고서 저도 맨 처음 제가 동양증권에서 시작했는데 그때 저희 사수가 스터디를 만들었어요. 외국계 보고서 공부하는 모건스탠이랑 보아랑 이런 것들 공부하는 거 모여가지고 그때 보면 이제 20대 후반 30대 초반이고 아무것도 모르는데 모여가지고 공부했는데 그때 되게 많이 도움이 됐습니다. 지금 생각해 보니까. 그래서 뭔가 무모해 보이거나 좀 바로 효과가 안 나는 거를 꾸준히 하는 건 되게 중요한 것 같아요. 사실 저도 지금 뭐 생각해보면 먹고 사는 거 이런 거 저희 세대주가 그렇게 구박까지는 아니지만 한심하게 쳐다본 애니메이션 본 걸로 이제 한 해 한 주 먹고 살고 있는 거잖아요. 애니메이션 그 애들 보는 거 자꾸 보고 그래가지고 재밌어. 근데 제가 왜 안 자냐고 그 많은 컨텐츠를 언제 보냐고 질문이 오는데 제가 보니까 제가 쭉 보면 좋아하면 그냥 어떤 시간을 내서라도 보더라고요. 이번에도 꾸역꾸역 기쿠치로의 여름 또 보고 뭐 이런 거 보니까 잠을 안 자든 뭐 하여튼 보더라고. 그래서 좋아하는 게 중요하다 또는 습관이 되는 게 중요하다라고 생각했고요. 어쨌든 코스닥은 이제 고압이었고요. 827, 826 정도고요. 나스닥도 어제 조금 상승하긴 했는데 뭐 상승했다고 보기 그렇죠. 나스닥도 보면 약간 이 검은 선이 60일 이평인데 여기에 좀 걸린 상황이에요. 근데 확대 보면 기술적으로는 이 골드 크로스가 났습니다. 골든 크로스가. 그래서 이게 이때는 긴가민가 해요. 근데 나중에 지나고 나잖아요. 그럼 골든 크로스 때 샀어야 되는데 라는 생각을 할 수도 있습니다. 그래서 저는 베팅해야 된다. 그러면 골든 크로스가 났기 때문에 우선 반응합니다. 우선은 조금 사. 뭐 손절할 수도 있지만 조금 사. 그래서 나스닥도 어제 그래서 안 밀렸나 좀 그런 생각이 드는데 조금 나스닥 관심 두고 있습니다. 관심 지수입니다. 얘가 올라갈 거리는 별로 없거든요. 올라갈 거리도 없고 뭐 그냥 공한 것만 해. 약간 연말도 다가오고 있고 그런데 얘가 쭉쭉 올라가서 전고점을 치고 27,000포인트를 뚫고 올라가면 그러면 뭐 한국 시장도 뭐 좀 봐야 되니까 나스닥이 먼저 움직일 가능성이 높습니다. 나스닥이 어제 조금 상승해서 26,000포인트로 끝났다. 원달러 환율은 오늘은 뭐 조금 상승했는데 이제 1384원, 1380원대 지금 고정되어 있습니다. 그래서 오늘 아마 뉴스 났었을 겁니다. 한국 기업들이 환전 엄청 많이 했다. 사후적이죠. 그죠? 지난 한 달간 왜 원화가 강해졌는지 환전해서 그렇습니다. 달러로 번 거, 달러 던지고 달러 줄 테니까 원화 줘라. 정확히 말하면 원화를 원한다기보다는 이제 달러를 파는 거죠. 왜냐면 우리나라 기업은 원화로 이익을 신고하고 세금도 내야 되고 월급도 줘야 되기 때문에 전부 다 환전을 못해도 결국은 달러 매출의 반 이상을 환전을 해야 돼요. 어쩔 수 없이. 계속 가지고 있을 수도 없고. 그리고 이렇게 달러가 약해지잖아요. 그러면 눈치 보고 있다가 더 환차손이 날 수도 있잖아요. 그러니까 달러가 약해지고 있으니까. 그래서 수출 기업들이 조금 더 빨리 환전을 서두르다 보면 이렇게 가격이 밀릴 수 있습니다. 그래서 제가 계속 그랬지만 FX는 눈치하고 차트다. 달러 환율은 1384원에서 끝났고요. 미국채 10년 금리는 어제 좀 하락했습니다. 어제 뉴스에 따르면 뉴스 말고 누가 X에 썼어요. X 옛날 트윗에 그 시장 사람이었는데 베센트가 노리는 게 뭐 이런 식으로 썼어요. 베센트가 노리는 게 뭐 미국의 체질 개선 이런 걸 원하는 게 아니야. 니네 쇼친 애들 있지. 고 구간 쇼친 애들 있지. 너네들 그거 잡아먹으러 베센트가 가는 거야. 잘 알고 있어. 너네 그냥 방심하지 마. 그런 트윗을 올렸어요. 그래서 그 구간이 좀 많이 금리가 하락했습니다. 그리고 뭐 요즘 어떤 분석 보고서 보면 헤지 펀드가 미국 국채에 굉장히 많이 매도했다라는 뉴스가 나죠. 몰랐냐? 알고 있었어요. 근데 지금 왜냐면 이제 서로 경고하는 거죠. 지금 이제 금리가 하락했으면 주가가 상승했으면 좋겠는 세력들이 있잖아요. 월스트리트 저널이나 CNBC는 그런 거 좋아하니까. 그래서 이제 그런 기사를 내는 거고 기자한테 누가 이제 제보도 하는 거고. 그래서 제 생각엔
미국 부채가 줄어들 리는 없습니다. 그리고 미국 정부가 재정 흑자를 낼 리는 없어. 적자를 줄일 리는 없어요. 하지만 기술적으로 금리 여기서 조금 더 내려갈 수도 있다라고 생각합니다. 잭슨홀에서 뭐 안 좋은, 그러니까 매파적인 얘기를 하면 금리가 상승할 수도 있긴 하겠지만 베센트가 그걸 준비하고 있을 거예요. 만약에 잭슨홀에서 무슨 얘기해서 금리가 오르잖아요. 그럼 우리가 오르는 날 잤어. 아침에 일어나면 엄청 하락해 있을 수도 있습니다. 그래서 기술적으로는 제가 이런 거 어떻게 하냐면 제가 이제 특정 구간에 특정 만기 특정 종목을 많이 쇼쳤다가 쇼커버 당해서 죽는 줄 알았습니다. 그래서 10년물 금리, 미국채 10년물 금리가 딱 10년 아닐 거 아니에요? 잔존만기가. 2년 전에 10년짜리를 발행하면 지금 잔존만기가 8년이에요. 근데 미국 10년이라고 우리가 그냥 미국 10년 그러지만 미국 10년짜리는 없습니다. 정확히 10년 만기 채권은 지금 없어요. 그냥 우리가 약간 추상적으로 얘기하는 거예요. 미국채 10년 금리, 미국채 10년이 그럼 뭐야? 라고 하지만 감사합니다. 왜 요즘에 슈퍼챗 단위가 이렇게 많아졌지? 그러지 마세요. 네, 그러지 마시고 10년물이라고 하는 건 그 정도 어떤 그 군집채, 그러니까 미국채 만기가 8년에서 10년짜리 사이에 있는 애들을 지칭하는 거거든요. 그래서 미국채 10년 그 선물도 바스켓이에요. 그 CTD라고 이건 좀 어렵다, 그죠? 미국은 금융 선물도 실물 인수도를 해야 돼요. 미국 국채 선물도 실제로는 만기에 들고 있으면 받아야 돼, 그거를. 어쨌든 제가 드리고 싶은 말씀은 베센트가 만약에 6개 정도의 미국채 10년이라고 불리는 6개 정도에 한 놈만 찍어가지고 그놈만 계속 사잖아요. 그럼 그놈 쇼커버가 나옵니다. 그러면 얘가 다 금리를 끌고 내려가요. 그래서 기술적으로 할 수 있어요. 할 수 있고 뭐 세상이 나아지는 건 아닌데 그렇게 할 수 있다. 저도 해봤으니까. 아니, 채권 시장에서는 흔하게 일어나는 일이에요. 정부가 바이백 한다고 하면 그 구간, 그 물이 강해져요. 그리고 꽤 많이 강해질 때도 있고. 그래서 기술이 들어간 거고. 미국채 10년 금리가 4.63 하락했고, 4.7대는 좀 벗어났죠. 그래서 오늘도 얘가 내일 일어났는데 4.57이다. 그러면 짤 이거인 거예요. 기술이 들어간 게 먹히고 있는 거죠. 국채 3년 금리, 우리나라도 조금 하락했는데 뭐 큰 의미 없습니다. 내일 금통이 기다리고 있고요. 내일 제가 그랬죠. 내일 금통이 때 금리를 인상했는데 얘가 만약에 3.81이 아니고 3.7대로 내려갔다. 그러면 우리나라는 기준금리를 인상해도 우리나라 경제에 문제가 없는 거예요. 이미 다 선반영한 것도 있고. 오히려 시장에서는 중앙은행이 움직여줘서 감사합니다. 이렇게 되는 거라서. 내일 만약에 기준금리 인상하면 우리나라 기준금리는 2주짜리 레포금리긴 한데 이게 좀 어렵긴 한데 어쨌든 그냥 기준금리는 3%다라고 생각하시면 됩니다. 지금 2.75거든요. 그래서 25bp 올리면 3% 정도 된다. 25bp는 0.25%입니다. BP 이런 용어도 한번 정리를 해드릴게요. 왜 채권 시장에서 BP라는 얘기를 하는지. 베이시스 포인트의 줄임말이거든요. BP가. 그래서 WTI 선물 또 하락했죠. 그 루머인지 뭔지 모르겠지만 이란하고 미국하고 휴전한다. 그리고 가장 최근 뉴스는 오만하고 이란하고 항로에 대해서 합의했다. 뭐 둘이 합의하면 되는 건가 어쨌든 모르겠지만 뭔가 합의는 하고 있는 것 같아. 그죠? 그래서 WTI 선물이 80달러대로 내려갔고 요거를 어떤 핑계로 금융시장이 좀 안정화된 것이 있습니다. 그다음에 삼성전자 오늘 조금 상승해서 장중에는 거의 막 3% 정도 상승했던 것 같아요. 그런데 26만 원대로 올라왔고 이 친구도 이제 오늘 그 121선 위로 좀 올라갔고 신기하죠? 121선하고 21이평하고 이제 수평이 됐습니다. 약간 수평 이런 경우 별로 없거든요. 그래서 좀 특이한 상황이다. 뭔가 위로 확 뿜든 아래로 확 무너지든 둘 중에 하나를 기다리고 있는 거죠. 어떤 기술적으로도 이렇게 선긋기 이 선긋는 근거가 뭐냐? 그 물으시면 안 됩니다. 기술적 지표는 근거는 없어요. 그냥 그럴 것 같아. 그림이 그래. 이렇게 하기 때문에 근거를 물으실 거면 그냥 뭐랄까 사기치네 이렇게 생각하시면 됩니다. 원래 그런 걸 어떻게 합니까? 분석하시려면 애널리스트 보고서를 보셔라.
하지만 거기도 아마 추정치 나올 거예요. 그래서 애널리스트들은 그 가격 추정을 어떻게 했을까요? 네. 그 친구들도 이거 걷습니다. 네. 삼성전자 넘어가고 SK 하이닉스도 좀 상승해서 장중에는 거의 삼성전자만큼 상승했었는데 조금 역시 눌릴 때는 좀 눌리는 그런 게 있어서 조금 상승해서 비슷하죠. 삼성전자랑 하이닉스랑 차트상으로는 거의 비슷합니다. 이 친구도 SK 하이닉스도 이제 이 친구도 뭐 이런 약간 러프한 이런 하단이 올라가고 있는 그죠. 찍고 올라가고 찍고 올라가고 찍고 올라가고 이런 식으로 이때 빼고 내려갈 때도 이제 찍고 올라가고 내려갈 때 그러니까 지난 7월은 참 뭐 제대로 된 반등 없이 빠지고 살짝 반등했다 쭉 빠지고 이래서 좀 요게 원래 정상입니다. 하루에 1% 정도 움직이는 게 SK 하이닉스를 그래서 1688원 죄송합니다. 죄송합니다. 제가 졸려가지고 지금 오늘도 다 7시에 일어나서 계속 이러고 있는 거거든요. 168만 8천원 168만 8천원 하이닉스 오디오만 들으시는 분들 때문에 제가 정확히 발음해야 됩니다. 정확히 숫자를 말씀드려야 돼요. 159엔 달러에는 159엔입니다. 크게 안 움직이고 있고요. 엔비디아 때문에 움직일 것 같지는 않고 잭슨홀 때문에 좀 움직일 것 같긴 합니다. 금요일에 N이 좀 관심이 있다라고 보여지고 오라클 어제도 조금 올랐고 지금도 이제 프리장에서 좀 오르고 있습니다. 그래서 오라클 마음엔 안 들어. 오라클이라는 회사가 마음엔 안 들지만 어쩔 수 없이 이제 오픈 AI 진영에서 상장된 애기 때문에 좀 보고 있습니다. 얘가 급락만 없으면 뭐 오픈 AI도 그나마 조금 뭐 아직은 괜찮네 이런 생각할 수 있을 것 같습니다. 30년 만기 일본 국채 계속 똑같죠. 4.05 더 오르진 않고 주간이기 때문에 국채 금리가 한 주에 많이 변해봐야 한 30bp 변해요. 30bp도 엄청 큰 건데 재미가 없어 국채는. 주간으로 봐도 뭔가 약간 이렇게 되잖아요, 그죠? 그 얘기 말씀드렸는데 제가 왜 니케를 쇼치고 싶은지 일본 친구들이 제일 대놓고 시장 자본주의를 무시하고 있어서 그렇습니다. BOJ가 일본 중앙은행이 주식 사는 거 보면서 내가 엄청 분개했습니다. 그것까지는 하면 안 되잖아, 그죠? 우리가 뭐 채권 사주는 거야, 뭐 중앙은행 나와 버리니까. 그런데 주식을 대놓고 사. 그러면 뭐야? 그러면 주주가치고 뭐고 왜? 그러니까 흥분할 뻔했네. 그래서 아니 사람들이 살 수도 있지만 내가 그 중앙은행이 가져가 버리면 비싸게 사야 되고 또 하나는 그 망해야 되는 회사한테 돈을 자꾸 지원하고 있는 건데 그러면 우리가 믿고 있는 이 시스템이 뭐야? 자본주의 이런 거 그쪽이 먼저 배신한 겁니다. 제가 일본을 미워하거나 그런 게 아니고 걔가 먼저 배신해가지고 제가 분개해서 언젠간 내가 주식시장인 자경단 따위는 없지만 나라도 정의를 실현해야겠다 그러면서 생각하고 있는 거예요. 죄송합니다. 사실 주식사는 중앙은행은 사실상 이제 큰 회사 중에서 큰 주식시장 중앙은행 중에서는 BOJ밖에 없거든요. 그래서 그건 좀 과했다 이 친구들아라고 생각하고 하나 더 넣었습니다. 골드 안 넣을 수가 없어서 골드 이게 주간이고요. 주간 지난 저점 대비 많이 상승했습니다. 주간으로도 골드도 시총이 굉장하거든요, 사실은. 이 선물 시총만 해도 굉장하고, 현물 골드 시총 하면은 거의 우리나라 GDP 몇 배 정도 돼요. 그래서, 그리고 페이퍼 골드라고 부르는 그 골드를 기반한 파생상품까지 하면 꽤 커요. 꽤가 아니라 많이 커요. 그래서 얘들이 이렇게 올라갔다는 건 그쪽의 유동성은 좀 커진 거고, 왜 이쪽으로 돈이 가고 있는가를, 그러니까 어떤 시장이든 이렇게 큰 변화, 큰 봉 갑자기 꺾이면 주목해야 돼요. 얘가 왜 움직일까? 규명은 안 되지만 그래도 움직임을 계속 보고는 있어야 돼요. 얘가 진짜 달러가 약해지려고 중앙은행이 연준이 갑자기 돈을 풀려고 안 그러면 지금 다 달러 버리고 미국 국채 버리고 이 금이나 크립토로 가는 건가? 왜라는 질문을 답을 얻기 전까지는 계속 보고 있어야 됩니다. 그래서 제가 볼 때는 크립토를 넣고 싶었는데 크립토는 이제 비트코인 빼고는 다 아주 잘 안 되더라고요. 그래서 골드가 조금 대표적이니까 이 주봉으로 보면 굉장히 강한 겁니다. 이 구름대 딛고 올라가는. 그러면 주봉으로만 보면 지난 고점이 $5,400 뚫는 겁니다. 터치는 하는 거예요. 그래서
골드도 추가 하나 하고 마지막으로 이제 다음 주 전략 이거 주말에 설정한 거죠. 주말에 이제 제가 들고 온 거 한 자도 안 바꿨습니다. 그래서 보시면 오늘이 6,888이니까 뭐 다 그냥 계속 요 레인지 안에 있는 거죠. 지금 이번 주는 하나도 반영 안 된 겁니다. 이 그래프는. 그래서 요 레벨 안에 있는 거고 내일이랑 모레 목요일 금요일 중에 위든 요 레벨 7,200이든 6,400이든 뚫리면 우선 그쪽으로 간다고 생각하고 반응해줘야 되는 게 제 생각입니다. 왜냐하면 볼린저 밴드도 옆으로 횡보하고 있고 지금 이제 주요 지지선 저항선들이 옆으로 횡보하고 있다는 건 갈 방향을 못 잡고 있다는 뜻이거든요. 그래서 한쪽으로 모멘텀 지표가 확 나오면 그쪽 방향을 좀 반응해주고 설사 그쪽으로 안 가더라도 더 갈 수도 있으니까 그래서 그렇게 해야 될 거라고 생각하고요. 요거는 이제 오전보다 오후가 더 낫다. 이건 살 때 의미고. 왜냐면 요즘에 보니까 오후 들면 좀 힘이 없더라고요. 그래서, 그렇게 뭐 계속 모든 영업일에 적용되는 건 아니긴 한데. 그래서, 오늘 내용은 요 정도로 끝이긴 한데, 제가 드리고 싶은 말씀은, 어제도 그렇고, 오늘도 그렇고, 요즘에 꽤 시장 장중에 뭐, 그게 큰 이유 없이 이렇게 올라가거나 하락하거나 그렇습니다. 그래서 나눠사라고 계속 말씀드린 이유가 시초가에 다 산다든가 종가에 다 산다든가 그러면 좀 아쉬움이 남아요. 그래서 장중에도 될 수 있으면 나눠 사시는 걸 추천드리고 팔 때는 한 번에 팔아야 됩니다. 그래서 주도주는 뭐 각자의 주도주가 있으신데 원전 테마도 요즘 좀 괜찮은 것 같고 저는 뭐랄까 지금 들고 있으면 기뻐하시면 오케이. 하지만 지금 타는 건 좀 별로고. 계속 지수 말씀드리는 게 이제 방향성이 확실히 안 나오기 때문에 지수 좀 사서 지수 기준으로 한 7,400, 7,500만 돼도 좀 손실이 메이크업 되시거나 충분한 수익이 나실 수 있으니까 그때 좀 차익 실현하고 좀 더 보자라는 생각인 거고요. 하지만 요런 뭐랄까 그런 가능성을 대비해서 지금 저는 이제 일종의 뭐랄까 권고 추천 또는 조언을 드리고 있는 건데 갑자기 시장이 바뀌면 갑자기 다 던져야 된다고 말씀드릴 수도 있고 풀롱이다라고 말씀드릴 수도 있습니다. 그게 제가 보니까 시장이 요즘에는 어떤 휴지기 같은 게 아무것도 안 하는 잠복기 같은 게 있다가 갑자기 어떤 이벤트가 생기거나 어떤 계기가 생기면 그쪽 방향으로 확 가는 것 같아요. 그래서 항상 마음의 준비는 하시길 바라겠습니다. 지난 7월처럼은 되겠습니까? 그죠? 그 지옥 같은 하락장도 한 달 내내 빠지는 장도 경험하셨으니까 여러분들은 충분히 제가 볼 때는 이제 충분히 강해졌습니다. 네, 그러니까 너무 이렇게 자조적으로 이렇게 나는 뭐 내가 그렇지 뭐 이렇게 생각 안 하셨으면 좋겠어요. 그러니까 한 2, 3년만 더 하시면 주식 투자가 그렇게 막 엄청 버겁지는 않으실 겁니다. 적당한 수익률만 원하신다면. 그러니까 오늘도 고생하셨고요. 저도 오늘 아침부터 돌아다녀가지고 좀 쉬도록 하겠습니다. 그러면 10시 거의 다 됐네요. 예, 좋은 하루 되셨길 바라고요. 좋은 밤 되시고 다음 주 아니지. 죄송합니다. 내일 뵙도록 하겠습니다. 감사합니다.